హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ఓల్డ్ గోల్డ్ సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది. సో అది చూసే ముందు అందరికీ పేరున్న థ్యాంక్ యూ ఫ్రెండ్స్. 4000 సబ్స్క్రైబర్లు దాటేసినాం మనం. సో ఇంకా ఇలాగే పెంచుకుంటూ పోవాలని ఆశ. సో తప్పకుండా ఇలాగే సపోర్ట్ చేయండి ఫ్రెండ్స్. ప్రతి ఒక్కరూ సబ్స్క్రైబ్ చేసిన ప్రతి ఒక్కరికి పేరున్న థ్యాంక్ యూ. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. అంతకంటే ముందు ఈ వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో నేను పెట్టిన ప్రతి వీడియో మీకు నచ్చుతుంది అని కాదు, నచ్చదు అని కాదు. ఏ వీడియో నచ్చుతుంది, ఒక్కొక్క వీడియో నచ్చుతుంది, ఒక్కొక్క వీడియో నచ్చదు. సో అది మీ చాయిస్ని బట్టి ఉంటుంది. సో ఏదైనా వీడియో నచ్చుతుంది అని అనుకుంటున్నా. సో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో సాంగ్ తప్ప ఏముండదు. ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన ఫొటోస్ యాడ్ చేసుకోండి. మీ ఫొటోస్ కావచ్చు, వేరే ఫొటోస్ కావచ్చు, అది మీ చాయిస్. సో ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సేమ్ ప్రాసెస్ చివరి వరకు ఇలాగే 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఇలా మొత్తం కంప్లీట్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 4 5 6 7 మొత్తం 7 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. సో చాలా ఫొటోస్ ఉంటాయి కదా, వీడియోని స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో వీడియోని స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో చివరి దాకా చూస్తేనే క్లియర్గా అర్థమవుతుంది, లేదంటే కన్ఫ్యూజ్ అవుతారు. సో ఎక్సలెంట్ వస్తుంది, కానీ వీడియో మాత్రం చివరి దాకా చూడటానికి ప్రయత్నించండి. సో ఇప్పుడు 1 by 1 ఎలా క్రియేట్ చేయాలో ఇప్పుడు చెప్తాను ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వాలి. సో మధ్యలో రావాలి, 13 సెకండ్ 6 millisecond దగ్గర ఈ ఫోటో ఇక్కడ నుంచి పేస్ట్. సో ఇప్పుడు కంటిన్యూగా ఇక్కడ నుంచి పేస్ట్ చేసుకుంటూ పోవడమే. టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా పేస్ట్ చేసుకోండి ఇలాగే. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఇలా. టైమింగ్ చెప్తాను ఫ్రెండ్స్, ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఈ ఫోటో 19 సెకండ్ 3 millisecond దగ్గర 19 సెకండ్ 3 millisecond 4 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో గుర్తుపెట్టుకోండి ఫ్రెండ్స్, 19 సెకండ్ 4 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. ఎక్కడి నుంచి 13 సెకండ్ 16 millisecond దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి కంటిన్యూగా. 19 సెకండ్ 3 millisecond దగ్గర సో యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో మళ్ళీ సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు దీనికి 2 ఫొటోస్ మాత్రమే ఉంటాయి. 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. సో అది కూడా టైం చెప్తా. 19 సెకండ్ 11 millisecond దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇంకో ఫోటో 19 సెకండ్ 24 millisecond దగ్గర ఈ 2 ఫొటోస్ని యాడ్ చేసుకోండి. ఈ 2 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు మూడవ ఫోటో, ఈ మూడవ ఫోటోని ట్యాప్ చేసి మూడవ ఫోటోని
మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి కూడా ఒక టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ నుంచి మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ 21 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేసి మధ్యలో 1 2 3 ఫోటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, మళ్ళీ 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్గా 29 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో అయింది. నాలుగవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి ఫస్ట్ ఫోటో పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి సో మధ్యలో 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్ ముందటి ఫోటో లాగా 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలాగే కంటిన్యూగా టైమింగ్ చెప్తూ ఫ్రెండ్స్ ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఎక్కడ వరకు చేస్తారంటే ఈ ఫోటో 12 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 4 ఫోటోస్ అయినాయి కదా. ఐదవ ఫోటోని 5 నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉంది కదా, సెకండ్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సెకండ్ ఫోటో పై నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. సో ఇలా వచ్చేస్తుంది. ఇప్పుడు 1 2 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సేమ్ ప్రాసెస్ ఇది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి దీనికి. సో కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో కంటిన్యూగా ఎక్కడి వరకు యాడ్ చేస్తారంటే సో ఇక్కడ 11 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో ఈ ఫొటోస్ని గ్యాప్ ఇచ్చేసేయాలి. ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వీటిని గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి మళ్ళీ కంటిన్యూ. ఇక్కడ నుంచి 20 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో మధ్యలో 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. సో టైమింగ్ ఎక్కువ అవుతుంది ఫ్రెండ్స్, వీడియో లెంతీ అవుతుంది, అందుకే స్కిప్ చేసి చూపిస్తున్నా. సో లాస్ట్గా ఈ ఫోటో పేస్ట్ చేసుకోండి. 28 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫోటో 6వ ఫోటో ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి ఏం చేస్తారంటే 3వ ఫోటో ఉందిగా, ఈ ఫోటో పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేస్తే మళ్ళీ 3 ఫోటోస్ మధ్యలో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. సేమ్ ప్రాసెస్ ఇది. కంటిన్యూగా చివరి వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో వీడియో లెంతీ అవుతుంది. సో ఇక్కడ వరకు 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ మధ్యలో గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో 20 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. 1 బై 1 సేమ్ ప్రాసెస్. మధ్యలో చిన్న సైజ్ ఫోటో ఉంటుంది, వాటిని మాత్రమే యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు 29 సెకండ్ 29 సెకండ్ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంటుంది, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి
బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో ఒక ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సేమ్ ప్రాసెస్ ఇది కంటిన్యూగా చివరి వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఒక్కటే ప్రాసెస్ ఇలాగే చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలాగే కంటిన్యూగా, ఇప్పటికే చాలా లెంత్ అయింది వీడియో, సో స్కిప్ చేసి చూపిస్తున్నా. సో ఈ ఫోటో 12 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో గ్యాప్ ఇచ్చేసేయండి. ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వాటిని గ్యాప్ ఇచ్చేసి మళ్ళీ 20 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూ చేసుకోవాలి. ఇక్కడ నుంచి లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇప్పటి నుంచి కంటిన్యూగా 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. 29 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. వీడియో కూడా ఇంతటితో కంప్లీట్ అయింది ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.